حلقہ اسمبلی حضورآباد میں ہونے والے مجوزہ ضمنی انتخابات کے تناظر میں آج حلقے میں شامل جمی کنٹا منگل کے مختلف مواضعات میں موجود مسلمانوں کا ایک کثیر تعداد والا تائیدی جلسہ عام محمد سمیر کی زیر صدارت منعقد ہوا، جس میں منڈل انچارج رکن اسمبلی وردھنا پیٹ اے رمیش نے باحیثیت مہمان خصوصی شرکت کی۔ محمد شکر الدین ضلع پریشد معاون رکن نے اپنے خطاب میں کہا کہ چیف منسٹر کے چندرشیکھر راؤ مسلمان کی ہمہ جہت ترقی کو یقینی بنانے کے لیے متعدد ٹھوس اور سنجیدہ اقدامات کیے ہیں، جس کی مثال ملک کے کسی اور بھی علاقے میں نہیں ملتی۔ مسلمانوں کی تعلیمی پسماندگی کو دور کرنے کی غرض سے 214 اقلیتی اقامتی اسکولز قائم کیے گئے، جس میں زیر تعلیم ہر بچے پر KCR حکومت 1,25,000 روپے خرچ کر رہی ہیں۔ انہوں نے 30 اکتوبر کو کار کے نشان کو ووٹ دے کر سرینیواس یادو کو شاندار کامیاب کرنے کو کہا ہے۔ మరి ఈ కార్యక్రమానికి ముఖ్య అతిథిగా విచ్చేసినటువంటి మరి ఎన్నికల్లో భాగంగా మరి ఎమ్మెల్యే గారు ఆరు రమేష్ గారు, మరి స్థానిక ఎంపీ గారు, మరి స్థానిక కోఆప్షన్ సభ్యులు, ఇతర జిల్లా నుండి వచ్చినటువంటి మా సహచర జడ్పీ కోఆప్షన్ సభ్యులు, వేదిక మీద ఉన్నటువంటి మాజీ సర్పంచులు, మాజీ మున్సిపల్ చైర్మన్లు, మరి నా ముందు ఉన్నటువంటి అక్క చెల్లెళ్ళు, అన్నదమ్ములందరికీ తెలంగాణ ఉద్యమ అభివందనలు తెలుపుకుంటూ, ఈరోజు మీ అందరికీ తెలుసు ఈ హుజూరాబాద్ నియోజకవర్గంలో ఒక ప్రత్యేకమైనటువంటి పరిస్థితుల్లో ఎన్నిక రావడం జరిగింది। మీరు గత 4 మాసాలుగా టీవీలలో వాట్సాప్లలో చూస్తున్నారు। ఎలక్షన్ ఎందుకు వచ్చింది? ఈ ఎలక్షన్కు రావడానికి కారణాలు మేము ఎక్కువ చెప్పనవసరం లేదు। మరి ఈ పరిస్థితుల్లో మరి ఒక ఉద్యమ పార్టీలో కేసీఆర్ వెంట ఉంది। కేసీఆర్ नाज़रीन, हमारे TTV न्यूज़ को सब्सक्राइब करें, बेल आइकॉन को प्रेस करें, शेयर करें और लाइक करना ना भूलें। और किसी भी एडवर्टाइजमेंट के लिए हमारे इस नंबर पर कांटेक्ट करें। हमारा नंबर है 9550102020 पर।